꿈을 절대 포기하지 마세요. 대담하게 꿈의 방향으로 나아가세요. 당당히 서서 여러분이 무엇으로 만들어졌는지 세상에 보여주세요. 세상이 당신을 무너뜨릴 때 다시 일어설 이유를 찾으세요. 성공을 절대 포기하지 마세요. 다시, 다시 시도하세요. 여러분의 마음에 실패가 아니라 성공에 대한 생각을 심어주세요. 여러분이 실패할 수 있는 유일한 방법은 포기하는 것이라는 것을 기억하세요. 실패할 때마다 여러분은 성공에 한 발짝 더 다가갑니다. 당신은 겁먹지 않고 용감합니다. 당신은 약하지 않습니다. 당신은 강력합니다. 당신은 평범하지 않아요. 당신은 주목할 만해요. 눌러서지 마세요. 포기하지 마세요. 여러분의 삶을 돌아볼 때 후회하지 마세요. 당신 자신을 믿고 당신의 미래를 믿으면 당신은 당신의 길을 찾을 것입니다. 자신의 마음에서 타오르는 불은 강력합니다. 그것은 밝게 타오르기를 기다리고 있습니다. 당신은 위대한 일을 할 운명이에요. 여러분의 꿈을 따르는 것은 무섭고 흥미로울 수 있습니다. 용기는 두려움의 직면에 있습니다. 실패에 대한 두려움은 대부분의 사람들의 발목을 잡습니다. 당신은 대부분의 사람이 아니다. 여러분의 계획이 현실이기 때문에 다른 사람들을 끈질기게 설득하세요. 당신 말고는 아무도 할 수 없어요. 아무도 우리의 꿈을 방해하지 않을 거예요. 대부분의 사람들은 명백한 것을 터득합니다. 여러분은 이전에 없던 것을 창조합니다. 대담하고 아름다운 당신이에요. 최선을 다하면 운이 현실로 나타날 거예요. 성공은 당신의 것입니다. 꿈을 향해 가세요. 당신 차례예요. 당신은 흥범하지 않아요. 당신은 주목할 말이에요. 당신에서 화이트지 불의가 저항. 당신 bird과 모아를 벗고 하여 당신은 흥범하지 합니다. 당신은 흥열